เป็นอีหยังแบบนี้เนาะ สมอกเสมียนก็จักอยู่ไส สวัสดีจ้า จ้า สวัสดีจ้าพี่ จ้า ไปไหนเนาะ คือหนูจะมาสมัครงานจ้ะ สมัครงาน จ้ะ เห็น นักแสดงนี่บ่ จ้ะ เห็นประกาศว่าอยากได้นักแสดงใหม่ อ๋อ ก็พอดีล่ะ เฮาก็อยากได้นางเอกหน้าตาประมาณนี้เนี่ย แม่นบ่ เอ้า คือว่ามีนางเอกแล้วบ่แม่นบ่จ๊ะ นางเอกเก่าเฮานั่นบ่ มันก็มีอยู่ผู้เดียว มันคาแรคเตอร์มันบ่ตรงแหม เขาตำหนิมาว่ามันจ่อย เล่นไปหลายก็ดูกหักยากอีกวะ คนคอมเมนต์นะ คนชื่อแตงโมหั่นบ่จ๊ะ นั่นละ แตงโม ก็สวยดีนี่จ้ะ สวยอยู่ จ้ะ แต่ลาวจ่อย ลาวคันกำลังบางมื้อ อยู่กองถ่าย เฮากำลังถ่ายดีๆจังซี้ก็ เซา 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 บ่ถ่าย บ่ถ่ายจังซี้ก็มี ลางเทื่อก็ว่าหมูสัก ปุ๊บ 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 ลง แล้วซ้อนงัดปาก แดดฮ้อนแน่ก็บ่ได้ อีนี่บ่สู้งาน เซา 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 พายกระเป๋าเมือบ้านอย่างเดียว บ่ คันหุ่นคือหนูเด้ พอสิเป็นนางเอกได้อยู่บ่จ๊ะ ป๊าด อุ้ย เงา อันได้เลยแล้วจ้ะ แต่ว่า กะสิรับอยู่ แต่ว่าเคยถ่ายงานไสมาก่อนบ่ เคยแสดงไสมาบ่ ก็เคยไปลองถ่ายกับตู้สายัณห์อยู่ ตู้สายัณห์ จ้า เอา ตู้สายัณห์ลามก จ้า นั่นแหละ โอ้ย บ่ได้เด้นั่น ก็ลองไป ก็ไปถ่ายเพิ่นอยู่ เฮ็ดให้นักแสดงไปทั่วทีปทั่วตู้สายัณห์ แม่นบ่ เจ้าฮู้จักลาวอยู่ติ ตู้สายัณห์น่ะ ตู้สายัณห์ จ้า ฮู้จัก เด็กน้อยเขาออกปากหมดนั่นล่ะ แม่นบ่ เออ เขียนเรื่องให้เจ้าของได้เปรียบได้กำไรนิดๆหน่อยๆ เอาหมด นั่นแหละ มีแต่เรื่องลามก หาแต่เรื่อง ไปเล่นกับลาวนั่นนะ ให้เจ้าของ โอ้ย คันมาอยู่กับป๋านี่ มันได้เป็นนางเอกแต่โดนแล้ว แม่นอีหลีบ่ แม่น ฮู้จังซี้ก็มาแต่โดนแล้วแหละ ลางเทื่อนี่นักแสดงผู้ชายเขียนเนี่ยเขาเป็นแฮ้งเป็นลิงเป็นหยัง อันป๋าคือสิบ่เป็นคือตู้สายัณห์ดอกตัวเนาะ อ๋อ ก็มี ไอ้จิตใจก็มีคุณธรรมอยู่เด้อ เห็นว่าถ่ายๆก็บ่มันสิเอาแต่เปรียบเด็กน้อย เฒ่าสายัณห์น่ะเมียลาวหนีตั๊ว แม่นบ่ ย้อนลาวไปบายเด็กน้อยนี่แหละ เทื่อหนึ่งขอไลน์เขาอยู่ในห้องอัด เขาเว้า ถืกเมียตีนถีบ ดูกสวงหัก สองซีก ผัวอยู่โดนอยู่ตั๊ว นี่ป๋านี่ สบายสบายโลด เล่นแบบสบาย บ่ต้องเกร็ง ง่ายๆ บ่มีดอกบทจังซั่น ใครแน่ คิดว่าสิหัวงูคือพ่อใหญ่สายัณห์ค่ะ เพิ่นสิหัวงู อ๋อ บ่มีดอก อันนี้ป๋านี่มีคุณธรรม กะเบิ่งเจ้าของอยู่หั่นนะ บ่คือเฒ่านั้นดอก เฒ่านั้นสร้างคอนเทนต์ขึ้นมาว่าสิบายเด็กน้อยซื่อๆ ได้ ใดมาอยู่ก็อยู่บ่ได้ ย้อนไปบายไปนั่นเขาแล้ว คันเขามานอนอยู่บ้านก็ไปสะหล่อเสะแหล่ใส่เขา บ่คือเขาดอก สบายใจโลด จ้า ฮักคือลูกคือเต้า ใช้ได้เป็นตาพานบ่ เอ้ย อันต้องทดลองเบิ่งซะก่อนเด้ ทดลอง ทดลองงานบ่ ทดลองงานเบิ่งซะก่อน ทดลองจังใดล่ะจ๊ะ ก็มีหลายบท บทเศร้า บทหัวเราะ บทดราม่า บทบู๊ บทหยังมีหมด เลิฟซอกเลิฟซีนหมดนี่ เฮาสิทดลองให้ผ่านหมด ได้จ้า คันได้ผ่านนี่ก็สิให้ขึ้นแท่นเป็นนางเอกเบอร์หนึ่งเลย แตงโมสิส่งกลับบ้าน มันเป็นบ้าหมูคันปัวแหม จ้า ใส่ลุกขึ้นยืนหมุนโตให้ป๋าเบิ่งดู ได้จ้า ขาวเนาะ น้อยๆจังซี่ แต่คันพระเอกอุ้มก็อุ้มพอดีพอดีนะ หาบทตกน้ำตกหยัง ได้บ่จ้า ได้เลยขาว นี่ล่ะนางเอก คนต้องการแบบนี้ล่ะ ถ้าซั่นก็ขึ้นไปเล่นให้ป๋าเบิ่งซะก่อนเด้อ ได้จ้า เอาบท สมมุติว่านอนกับพระเอกนี่ สิเฮ็ดแบบใด เฮ็ดหน้าแบบ มันสิฟินได้บ่นะ แต่พระเอกของผมบ่ทันมา ถ้าซั่นก็เล่นกับป๋าลองเบิ่งซะก่อนก็ได้ กับป๋าเลยบ่จ้า แม่น ได้จ้า ป๋าก็ผ่าน ก็ผ่าน ไป ถ่ายคลิปไว้บ่ กูไม่รู้ เอาทดลองงานอยู่ในห้องนี่บ่จ้า นี่ล่ะ ห้องทดลองงานเฮา เอา นั่ง นั่ง นั่งละ เออ นี่คือนั่งอยู่นี่ประมาณนั้น พระเอกก็สิจับ ก็สิโน้มลงจังซี่ เฮาสิเฮ็ดหน้าให้มันฟินจังใดเด้อ เฮ้ย นี่เนาะ ใส่ อ้ายเขย ใส่บอกว่าให้ข่อยมานอนอยู่ในห้อง ใส่ว่าสิทดลอง มันเป็นหน้าโดนแล้วเด้ กำลังสิทดลอง เอาแล้วพาผู้ใดมาอีก ดาราใหม่ เอาดาราเก่าบ่เอาแล้วติสบอ เอา เอา ทดลองงานบ่ติ จ้า มาสมัครใหม่ มาทดลองข่อยเนี่ย โอ้ ลูก อยากทดลองงานกับผู้นี้บ่ติ เออ กูว่าแล้วนะ กูออกจากบ้านแต่เช้า ตากูคือสมินแท้ ไปทางใดก็เจอแต่พวกลามก มันก็บ่ต่างหยังกับพ่อใหญ่สายันหรอก เออ จังมาใหม่เด้อ โอ้ย พลาดโอกาสเลยกู